마운자로를 쓰느냐 마느냐보다 훨씬 먼저 확인해야 할 것, 바로 수면다운 검사입니다. 수면무호흡증은 느낌으로 판단하면 거의 항상 빗나갑니다. 좀 좋아진 것 같아요 라는 말과 숨이 잘 쉬어지고 있다는 건 전혀 다른 이야기입니다. 이 검사를 통해서 의사는 이렇게 판단을 합니다. 지금 무호흡증의 중심 원인이 체중인지 구조인지, 체중이 줄면 좋아질 가능성이 있는 상태인지, 아니면 체중이 줄어도 양압기 치료가 꼭 필요한 상태인지, 이걸 확인하지 않고 마운자로부터 시작하는 건 지도 없이 길을 나서는 것과 같습니다.